你仲系每一张相都敏感嗰一秒，你知唔知差一秒就系嗰一秒噶啦？今日唔影啦，收铺。呢度有好多全家福，我以前都有谂过我哋会有。一开始时候两个人，跟住三个、四个。你屋企一张旧相都冇噶喎，旧嘢要嚟做咩啫？我哋拍了六年拖，你不是今时今日才知道我是追逐梦想的人吗？现在是不是真的不结婚？我余慧文正式向你求婚，你愿不愿意交一只手给我？凄凄埋埋的叫全家福的吗？应该这世人都没有机会认到全家福的。而家啲 app 啊，执到靓过你，快过你啦！嘿，集体回忆啊嘛，懒就冇咁烫啊你。系佢要我留喺度帮手，成日为我问呢秒钟，问呢个电话。如果望翻转头，你会记得我系边一刻？